สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสู่หม่องสู่บ่อน พบพ้อกันคือเก่าพี่น้อง ยามแลงๆ แดดอ่อนๆ เด้อพี่น้องเอ้ย ล่าสุดพี่น้องเอ้ย เฮ็ดงานบ่พอฮอด 20 มื้อ สิได้เมือบ้านอีกแล้ว โอ้ย เมื่อยเด้ คันเป็นแนวนี้ บรรยากาศยามแลงๆ พี่น้อง อยู่ที่ไหนน้องเต่า ผู้แลผู้ อุบลบ่ ก็เลยออกเนี่ยบอกฝ่ายไปแล้วบอกไปเลย บ่แม่นอยู่ทางอันเหนือผู้บ่ ด่านวังเต่า ด้านใต้เป็นใต้เวียงลงมานะ เดียด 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 คือเดียดแท้อันนี้ สบายดีเอฟซี สูงเฮ็ดจิมคิม มาเด็ดงานนะพี่น้อง อันนี้ก็ โต ถือว่าเฮ็ดงานได้จักมื้อนี่ 13 มื้อบ่นี่ เฮ็ดงาน 13 มื้อบ่นี่พี่น้อง ขึ้นโครงเกือบสำเร็จแล้ว ถือว่าไวเติบเด้อพี่น้องเอ้ย สี่คนหนึ่งเนาะ ผมก็เลย หมอกนี่กำลังสิแล้วได้ ขึ้นขาวอีกข้างนี่ก็แล้วได้หมอกนี่ ซอกนี่นะพี่น้องเอ้ย แต่ว่าซอกกลางนี่ขึ้นขาวแล้วแล้วนี่ ว่าเฮาขึ้นขาวแล้วเฮาสิตัดหางสียัวเนาะ ตัดหางอาเซ เอาใส่อันแปะแล้วก็เฮาสิตัดหางอาเซพี่น้อง ซอกนี่ ซอกนี่ยังถ่าเหล็กพี่น้อง เหล็กบ่พอ ซอกนี่ยังถ่าเหล็ก เหล็กบ่พอ เฮาต้องได้สั่งเหล็กมาเพิ่ม คือกันได้กันมาไปถ่ากัน เหล็กบ่พอพี่น้อง ซอกหน้านี่ก็เหล็กบ่พอ เฮ็ดซอกน้อยหลังซอนมันซะก่อนเนาะ พักดุม มาเฮ็ดงานบ่พอฮอด 20 มื้อสิได้เมืออีกเลย โอ้ย บ่มีเงินมีคำดอกกันนี่ จุดประสงค์สิได้เมือกับพี่น้องเอ้ย หนึ่ง มื้อเลือกตั้ง สอง ปรับหมอนัดพอดีพี่น้องเอ้ย หมอนัดก็วันที่ 20 เนาะ หมอนัดนะวันที่ 20 แต่ว่าสิเลทไปอยู่พี่น้อง สิไปวันที่ 23 24 พู้นแหละพี่น้องเอ้ย เพราะว่าเฮาสิเมือเลือกตั้งก่อนวันที่ 22 เนาะ วันที่ 22 นี่เฮาสิเมือเลือกตั้งก่อน ฝั่งลาวเฮาก็มีการเลือกตั้งเด้พี่น้องเอ้ย ทางฝั่งลาวเฮาก็มีการเลือกตั้งพี่น้อง ฝั่งไทยเพิ่นเลือกตั้งแล้วเลย บัดนี้คนลาวเฮาก็สิเมือเลือกตั้งฝั่งลาวเฮาคือกันพี่น้องเอ้ย ทางบ้านเฮาคือกัน สิเมือเลือกตั้งทางลาวเฮาคือกันพี่น้อง บ้าเนาะ เลือกตั้งวันที่ 22 พี่น้อง สิเมือวันที่ 21 โอ้ยเนาะ มาเฮ็ดงานบ่พอฮอด 20 มื้อสิได้เมืออีกเลย แต่ว่าก็ถือว่าได้หลายเติบเด้ มา 10 ปลายมื้อหนึ่งก็ได้ คันแม่นเหล็กพอนี่ ย่านขึ้นได้ขึ้นเบิดแล้ว อันนี้เหล็กบ่พอ รอถ่าเหล็กอีกซะก่อนพี่น้อง จั่งสิได้ขึ้นหลังใหญ่ตัวนั้น หลังน้อยหลังซอนนี่แล้วเลยเด้ ขึ้นอาเซ ขึ้นอิหยังจันทัน ใส่จันทัน ใส่แปะ ใส่อาเซแล้วเบิดเลย เอิ้นง่ายๆ ก็สียัวแล้วก็ขาว ข้อ 2 ก็แล้วเบิดแล้วพี่น้อง โอ้ย มาได้จักมื้อแล้วสิได้เมืออีกแล้วเนาะ ฮอด 20 มื้ออยู่บ่ บ่ลงลอดถ้ำอีกบ่มื้อนี้ มื้อคืนนี่ลงไป เออ วานนี่ลงไป มื้อคืนนี่ผัดฝัน โอ้ย ฮะ ฝันอีหยังอีกเลย ฝันเห็นงู จะเป็นสาดนี่วะ ลงไปถ้ำงูใหญ่ ฝันเห็นงูใหญ่ โอ้ เจอตีซะเจ้า เฉพาะตับเข้าไป เอ้า ลูกเมือว่าโดนตี ตีงูใหญ่ได้เหรอ มื้อคืนนี่เห็นสองโตผู้ใด ฝันเห็นน่ะก็ได้ กินเด็กน้อยสองคนนี่ ห้อย ทางนี้ก็จับเอาไม้ค้อนนั่นโดนไฟตี หมุนออมยอบ งูตัวบักใหญ่ได้ ฝันเห็นก็ได้ นู่น ลงไปถ้ำงูก็ฝันเห็นงู มื้อนี้พัดอากาศพัดสิลมๆ อยู่ ไปๆ ขึ้นนะ ขึ้น ไป หิวข้าวเด้ หิวแต่พุ้นแหล้ว ปาดโธ่ เพื่อย่างฮอดพี่น้อง จนเหงื่อแตก โอ้ คิมมิมเลย ย่างขึ้นย่างลง เจ้าแม่นว่ามื้อหนึ่งย่างขึ้นย่างลงนี่ เพื่อสิฮอดนี่ ตัวย่างลงนี่ไคแหน่ ตัวย่างขึ้นนี่ติ เลิกงานมาเมื่อยๆ บัดย่างขึ้นบัดนี้ เกิน เก็บมันกระแตกคามาเลย มือปูนี่ ฮะ เมือปลูกนี่ เฮายังบ่ได้เนาะ เก็บได้ อยากได้เก็บเอาค่ะ เก็บไว้แหน่ เก็บเอาเลย ย่างมาฮอดนี่ก็โป้ ลอยเลย ยามเป็นเวียกเป็นงานน่ะ เพิ่นว่าคนน่ะเต็มเบิดแถวกุฏินี่พี่น้องเอ้ย พวกอันซุมผู้มาบวชขาวก็เต็ม ผู้มาบวชเป็นพระก็เต็มพี่น้อง ผู้มาบวชขาวนี่สิอยู่ทางอันโซนทางลุ่ม โซนทางลุ่ม ผู้มาบวชเป็นพระนี่สิอยู่กุฏิทางเทิง โซนทางเทิงเนาะพี่น้อง แถวเทิงนะ อยู่กุฏิแถวเทิงนะพี่น้อง เครื่องบินเมือเลยพุ้น เจือดเจือด เอ้ย เมื่อยนำชีวิตสิว่าพี่น้องเอ้ย เฮ็ดงานบ่พอฮอด 20 มื้อสิได้เมือเลย งานบ่พอฮอด 20 มื้อ สิได้กลับบ้านอีกแล้ว สิได้กลับบ้านเมือหาเลือกตั้งพี่น้อง ใช้สิทธิ์ใช้เสียงคือกันเด้อพี่น้องเอ้ย ฝั่งลาวเฮาก็สิได้เมือใช้สิทธิ์คือกัน มีแต่มาสับมาทำอะไรแต่มาดำนะ กูไปเบิ่งข้างปุ๊บ ฟังเลย ข้างปุ๊บกุ๊บมา มีแล้ว มีรถมาซ้ำมาได้แต่มาเก่า จักหน่อยพ่อเฒ่าอะ จักหน่อย เออ อาบเลย เด้นี่ อันนี้ก็ขออันนี้ ขออะ เอามาเก่านะ เอ้า มันได้แต่มานี่มันมีร่นเฮ้ย เอาทำพูดดิ เนี่ยนี่ถ้าตัวนี้มันร่นมา ไม่ ถ้าตัวนี้ก็เดือน 6 ไปแล้ว เดี๋ยวมันแตกอะนะ มันแตกอยู่ มันสว่างคืนนะ แต่ตับติ๊บตับติ๊บอยู่ แตะแล้วมันหล่นบ่ เออ มันแตะตับ อัน มันงาอ่อนเด้ แต่อันนี้นะกระรอกกินหมด อันนั้นมันนะ แตดมันนะ เออ แตดมัน แตดนะบ่ กระรอกกินหมด อันนั้นนะ จักเขาเอิ้นอิหยังเนาะ บ้านเฮาเขาเอิ้นแตด ไปแล้วพี่น้องเอ้ย พบพ้อคลิปหน้าพี่น้อง บ๊ายบาย พักผ่อนกันหน่อยหนึ่ง